వద్దు అరేది అక్కడ ఆడదాం. ఏది అక్కడ ల్యాబ్ ఉంది. ఫస్ట్ నేనే పడతా, నువ్వు వెళ్ళు. దిస్ ఈస్ ద ఫిషింగ్ టైం. సో ఎక్కడ వెళ్తున్నాం. ఏది వేపు వద్దురా, ఇక్కడ ఇటు వేపట్టే పోనీ. అటు వేపు బాగాలేదు, ఇటు వేపట్టు. సో అటు వేపు కుక్క అయితే ఉంది, భలే ఉంది. సో అండ్ ఇది వచ్చింది ఆవు. ఇదొక ఆవు, అదొక కుక్క, ఇదొక గేది. సో వీళ్ళైతే మనకు చేపలు ఆడుతున్నారు, మనం వట్టి ఇచ్చేయండి. అరే మీ బాధ ఏంట్రా, చేపలు రావాలగా నేను ఆడతాను. ఏది గైస్ అదొక పాము అయితే ఉంది, అదిగోండి. అదే దగ్గరగా అంత దగ్గరగా ఉండదు. బురదపాము. బురదపాము కాదు, అది కట్ల పాములో ఉంది. గాయస్ అందులో ఫిషెస్ అయితే అంటే చూడండి. సో అరే చచ్చిపోతున్నారు.